因為互人野出牽涉到大好野人愛普斯坦的性歹代，即馬美國總統夫人梅蘭妮亞是罕見佇咧白宮發表聲明，嚴正否認，指出外界所講因的關係，一個有替伊甲川普牽線，這全部攏是烏白講的。另外，還佫有美濃的創辦人比爾蓋茨也暗算6月要去國會來作證，說明伊甲愛普斯坦的關係。美國第一夫人梅蘭妮亞拜四真罕見佇白宮大廳開記者會，針對最近網絡流傳伊甲已經過身的性犯罪者愛普斯坦有關係的言論展開反擊。梅蘭妮亞講，這個指控無道德的標準。伊甲翁婿 Trump 雖然參愛普斯坦的社交款有相塔，也毋過只是公開場合的禮貌性互動，絕對無私下來往。I am not Epstein's victim. Epstein did not introduce me to Donald Trump. I met my husband by chance at a New York City party in 1998. This initial encounter with my husband is documented in detail in my book, Melania. 梅蘭妮亞強調，將來毋捌甲愛普斯坦有任何關係。針對共犯麥斯威爾的電子批回復，只是禮貌性的互動。伊進一步指出，佇所有愛普斯坦的文件、證書，也是 FBI 訪談記錄當中，從來毋捌出現過伊的名。伊也呼籲國會應該在針對真正的受害者舉辦聽證會，讓真相會當公開。My name has never appeared in court documents, depositions, victim statements, or FBI in interviews surrounding the Epstein matter. I have never had any knowledge of Epstein abuse of his victims. 梅蘭妮亞的呼籲雖引起國會響應，共和黨眾議員梅斯感謝第一夫人為受害者出聲，而且俄勒堅強的女性站出來捍衛正義。民主黨眾議員也表示認同，呼籲委員會愛隨安排聽證會。不過，這條風波也拖去到科技業，美濃共同創辦人比爾蓋茨已經在6月7日要去國會作證，講伊甲愛普斯坦的爭議。比爾蓋茨要承認甲伊來往是大錯誤，不過嘛否認參加任何非法的活動。公視新聞鄭偉林編譯。